บายดีเบิดทุกคน มื้อนี้เฮาเมนูข้าวปุ้นอีกแล้ว แต่ว่าเฮ็ดลาบข้าวปุ้นได้มื้อนี้ ลาบเอา มาเด้อจ้า มากินนำกัน ลาบ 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 ใส่หมูสับ แล้วก็หมากถั่ว ผักหอม ปลาแดกหน่อยหนึ่ง ข้าวคั่ว มาเด้อจ้า กินนำกัน ผักก็มี ผักชี สลัดหน่อยหนึ่ง แล้วก็ผักกาดขาว กินข้าวปุ้นสองมื้อซ้อนเลย สะดุด ช่วงนี้ ไมค์ข่อยอยากเพ เสียงมันเลยดัง เสียงดังกาดๆ เกนๆ มันจับบ่อยากได้ คนหลาย เพราะมันได้เละตุ้มเป๊ะ หลายๆ ข้อยเป็นคนที่กินเผ็ดบ่ค่อยได้ กินปานยักษ์ ตักเอาน้ำพร้อม มีกระดูกพร้อมได้เนี่ย มีใบผักบัว มันได้ถ่ายตอนเฮ็ด แต่งเองอะ ถ่ายก็บ่เป็น ตอนที่แรกเอามือยุบแล้ว แต่ว่ามันหมุนโพด ยุบบ่ได้ อันนี้ผักหอมเป มีแต่ผักมัน หมด เกลี้ยง ฝากกดไลค์กดแชร์เด้อจ้ะ ขอบคุณหลายๆ ที่เข้ามากินนำกัน